အားလုံးပဲမင်္ဂလာညချမ်းနေပါချင်းတိုးရစီ channel မှာကြိုဆိုပါရစေဒီနေ့ညတင်ဆက်ပေးဖို့အလှည့်ကျလာတဲ့ဇာတ်လမ်းလေးကတော့စာရေးဆရာမ AGB ရေးသားထားတဲ့အနိုင်ငံဘွားနဲ့ကြီးပြင်းခဲ့ရတဲ့မိမာသမီးခင်ငိမ့်ဖြူဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်းကားကိုတင်ဆက်လို့ပေးသွားမှာပဲဖြစ်ပါရရှင်ဒီဇာတ်လမ်းလေးကိုစတင်ပြီးကျမတို့ရဲ့ channel လေးကိုလည်းလိုက်ရန် subscribe လုပ်ပေးဖို့ကောင်းဆိုကြပါရဲ့ရှင်ဇလန်းလေးရာဒီလိုပါအဝတ်ချင်းပြောင်းကြတမ်းမနိုင်ငယ်ကျေလောင်သွားတာကြောင့်ဖြစ်ပါတယ်တကားပိတ်ဖို့ပြင်ဆင်နေတဲ့ကြောင်မင်းကတကားကိုပြန်ဖွင့်လိုက်ပါတယ်ခင်ငယ်ဖြူလဲပါဆက်လို့ရမှန်းမသိပဲအသားတွေတဆက်ဆက်တောင်းအောင်ကြောင်ယုံနေပါတယ်ကြောင်မင်းအခန်းပြင်ကိုပြတ်ထလာတာကိုကြည့်ပြီးလူမှတက်တဲ့သေးလျက်ခြေထောက်တွေကမရေရှားနိုင်ပဲဖြစ်နေပါတယ်သူစီမပဲသူမရဲ့နောက်ကျောဘက်ကနေသစုံတယောက်ကသူမရဲ့ကိုလုံကိုဆောင်ဆွဲလိုက်ပြီးလဝတစ်ဖက်ကသူမရဲ့ပါစပ်ပေါ်ကိုတနေ့တည်းတည်းဖိထားလိုက်တာကြောင့်သွေးပြတ်မတဲ့ထိုင်းလိုက်တော်လို့သွားပြီးချုံနောင်ထားသူကိုလေပြန်ကြည့်လိုက်မိပါတယ်အဲ့ဒီခါချုံနောင်ထားသူမှာခက်တံဖြစ်နေတာကြောင့်ကြောင်ယုံအန်ဟောစိတ်နဲ့သူကြည့်နေမိလိုက်ပါတယ်ခက်တံကသူမလက်တွေကိုဆွဲချုပ်ကင်ထားတဲ့သူ့လက်ကိုလှည့်လိုက်ပြီးတော့နှကမ်းပေါ်မှာလညိုးတင်ပြီးတိတ်နေဖို့အချက်ပြပါတယ်အဲ့တော့လက်တစ်ဖက်ကအဝေးချင်းကိုကောက်ယူလိုက်ပြီးလက်တစ်ဖက်ကသူမကိုဆဲပြီးတော့ခြေတံမထအောင်ခက်သက်သက်လေးဆောက်လာခဲ့ကြပါတယ်ပြီးတော့ဈေးညံတဲ့တစ်ခုဝင်ပြီးတဲ့နောက်အခန်းတစ်ခုတွင်ကိုဝင်လိုက်ပါတယ်အဲ့ဒီချိန်မှာပဲအခန်းမြင်ကခြေတံဖဖောက်ကိုကြားလိုက်ရတာကြောင့်ခင်ငယ်ဖြူကြောက်လွန်ပြီးခက်တံရဲ့လက်ကိုတိတ်တိတ်ဆုပ်ကင်လိုက်မိပါတယ်ခြေတံဟာသူမတို့ရောက်နေတဲ့ခန်းစီမှာရပ်တန့်သွားပြီးတကားဖွင့်နေတဲ့တို့ကိုလည်းကြားလိုက်ရပါတယ်။ပြီးရင်နောက်မှာခြေတံကသူမတို့အခန်းရှိကိုရှောက်လာတဲ့ကိုလည်းကြားလိုက်ရတာကြောင့်သူမရင်တွေဒိန်းကနေဆောင်တက်သွားပြီးခက်တံရဲ့နားကိုဖိကက်ကတိုးလိုက်မိပါတယ်။အသားရည်တဆက်ဆက်တုံးပြီးသူနားကိုအတင်းတိုးကက်လာတဲ့ခင်ငယ်ဖြူကိုခက်တံကခက်တင်နေချောင်းနောက်ပြီးဖတ်ထားလိုက်ပါတယ်။ထိုစင်မှာပဲအခန်းမြင်ရစကားတဲ့တို့ကြားလိုက်ရပါတယ်။ဒီခန်းကရင်ထဲကလောချထားလား။ဟုတ်လားမမ။ဟုတ်တယ်တော့အပေါ်တကခန်းထဲမှာရှိရလေတော့မှာပဲဒီခန်းနေဝင်လို့မရဘူးဒီချင်းကြီးဘယ်သူမှလည်းပေါ်မတက်တော့ပါဘူးသွားကြဆုမမအပေါ်တက်ပြီးတော့ကိုထွန်းနိုင်ကိုသွားကြည့်လိုက်အောင်မင်းလည်းအခန်းထဲကိုပြန်သွားတော့စကားပြောတဲ့နေကပြန်လဲတက်ချိန်သွားပြီးခြေတန်းကြီးကအခန်းထဲတဖြည်းဖြည်းဝေးကွာသွားခဲ့ပါတယ်ခင်ငယ်ဖြူခင်ငယ်ဖြူမင်းအသက်ရှူစမ်းဘာလို့အသက်အောင်ထားရတာလဲခနာကိုလေးကတောက်မှပြင်းနေတဲ့နေရာကြောင့်ခင်ငယ်ဖြူကိုခက်တံတရားခက်တံလှောက်ခါလိုက်ပါတယ်။မောင်မဲနေတဲ့ခန်းထဲမှာခင်ငယ်ဖြူမျက်နှာသိမိကိုမမြင်ရသေးတော့လေ။ငိမ့်တယ်လုံးနေတာကြောင့်ခက်တံစိတ်ပူသွားမိပါတယ်။မင်းကဘာလို့ဒီလောက်ကြောက်နေရလဲ။တောက်ရမှာသူတို့လေ။ခက်တံရဲ့အမေကိုခင်ငယ်ဖြူတရားပြန်ဖြေဖို့ခွန်အားမရှိသေးပါ။မြုံနိုင်စရာဖြစ်ပျက်တွေကြောင့်ရှင်ထဲမှာထိတ်လန့်နေစေဖြစ်တယ်လို့အတော်ဖြစ်သူရဲ့လောရက်တွေကိုလည်းမြုံကြည့်နိုင်စွာဖြစ်နေခဲ့ပါတယ်။ကဲမင်းလဲဆောက်နိုင်ပြီလားမတို့ဒီမှာဆက်နေလို့မသိတော့ဘူးထင်တယ်ခက်တံရဲ့စကားကိုကြားလိုက်တဲ့အခါမှာပဲခင်ငယ်ဖြူတတိဝင်လာပြီးခက်တံရဲ့ရင်ခွင်ထဲကိုရောင်းလို့မတက်ဖြစ်နေတဲ့ခန္ဓာကိုယ်လေးကိုလည်းလုံးထွက်လိုက်မိပါတယ်ခက်တံကလက်တစ်ဖက်ကိုချင်းနှောင်းကိုဆဲပြီးအခန်းငါးကိုဖွင့်ပြီးတော့အကဲခတ်လိုက်ပါတယ်ထို့နောက်အပြင်ကိုထွက်လိုက်ပြီးခင်ငယ်ဖြူကိုပါခေါ်လိုက်ပါတယ်ခင်ငယ်ဖြူကလှေကားချီရနဲ့စန်းကြီးဘက်ကိုသွားနေတဲ့ခက်တံရဲ့လက်ကနေပြန်ရောက်လိုက်ပါတယ်ခက်တံကပြန်ပြီးတော့ဆောင်ဆဲခေါ်လိုက်တာကြောင့်အတံမထွက်ရဲပဲသူဆဲခေါ်ရနောက်ကိုပါလာခဲ့ပါတယ်နှစ်ယောက်သာအခန်းတွေကြားမှာရှောက်လာခဲ့ပြီးတော့အခန်းတစ်ခန်းစီကိုရောက်တဲ့ခါမှာတကားကိုဖွင့်ပြီးခက်တံဝင်လိုက်ပါတယ်ပြီးတော့ခက်တံကသူမကိုခေါ်လိုက်တော့လေမောင်မဲနေတဲ့အခန်းထဲကိုပြုံးကနေလိုက်ဝင်ရတာမို့ခင်ငယ်ဖြူမလုံမဆက်နဲ့ရက်နေခဲ့ပါတယ်ဘာလဲမင်းကမလိုက်ဘူးလားအဲ့ဒါဆိုလေရှေ့လေကာကနေသွားစင်းနေအခုချိန်တော့ဆိုရင်တေကားတက်စင်းလာမှာကျော်မင်းဆိုတဲ့သူကဆောက်နေနေမှာသိကြတယ်ခက်တံရဲ့စကားကြောင့်ခင်ငယ်ဖြူလည်းလက်ပြသွားပြီးခက်တံရဲ့နောက်ကိုလိုက်ဝင်လာခဲ့ပါတယ်တေကားတွေစီကိုရောက်လာပြီးတေချာသတိထားနေအောင်မင်းလည်းရငါရင်ပြုတ်ကြမှာနော်ခက်တံရဲ့သတိပဲစကားကြောင့်ခင်ငယ်ဖြူခြေတော့တွေကိုထည့်ပြီးသတိနဲ့ဆောက်ခဲ့လိုက်ပါတယ်အဲဒါကြောင့်စင်းမိတဲ့အခါမှာခက်တံကရက်တံသွားပြီးတော့သွားဖို့ဖွင့်နေပါတယ်။သွားဖွင့်သွားတဲ့အခါမှာ
Bang mấy này để khai nó khu đều giáo toàn mẹ tí tỏa lệ. Vì nè cô giáo này mẹ bà tìm chết này bà lệ. Mình nhìn nhìn lên dân này. Ngà mình phê lại mẹ. Khá đàn ngà ở tàn đô lên này bèo lại bì. Mình có lâu cổ phê lại bà lệ. Chắc cái này lên tòa đề mì lên ở ông mà. Nhìn lại nhà đề mì quên cháu. Khi nhé phiêu mì ô này giói lê bèo chi nế mì bà lệ. Từ mà đồ giáo này để khai ngà. Mì bố giáo tông biết sĩ khoa bù đi thả để khai phép bà lệ. Ý khai ngà em mà lưu đàn xì lô. Ô khai bà gàn rì lù ám hà tà. Mình yêu đề khai phép bà lệ. Khi nhé phiêu mì ô này giói nè khai nè hồ chi nế xì mà bè. Từ mà đồ thả là khai đề cá bà cổ. Khách trả ngà phép bê lại bà lệ. Ê đi khả mà lấy tơ bù à rì. Sẽ bố ác khai nì. Sì sì yì khao điện thả đề. Nì yàng cá xì nì yà phép tỏa ra cổ lệ. Khi nhé phiêu bà giá ạ hào nà nè chi nế mì bà lệ. Đi mà. Mình chắc là nào nè áo nì yà rì. Đó lạc bì nó. Thả ạ tắc kè lì gà bè. Đi lì gà chi là cổ. Mình đò rộng bà tì bù. Thả giam bà lộ mình bà xa cổ bây thả nó. Tà thế rồi yà ưu nì mà gà. Mình hào khám nè đi lô khám nè chi là. Hà mà bà thu xa mù lì. Mình tay bì lọ áo bà mì nè. Cô nó gà kì xào ồ. Mình lâu à mà tì mà mình gà tà lùm yô. Hà mà bà nì nó. Chà là. Tòa. À cô mình à xì à thua. Mình khám nè à thua tòa rào ồ. Đi ở dòng mình gà nhìn lè. Chỉ khai nè mà đã khu hồi nà tà lù. Khá đi đi bè nì. Lâu à hẹn bè xì nè nó. Mình thua tòa nè. À khám mì hồ bà bây tòa lại. Chà là. Hô kè. Khá trả ngạp gió nè yên nè. Chỉ nào nè à ưu đề gô xe phai bè lại bì. Chỉ nào gô khi nháy bèo xíu lè bè lại bà rì. Khi nháy bèo lè chỉ nào gô yù bì. Khá trả khai nè đài thua lạ kè lại bà rì. À khám mì hồ yào đề kà mà. Chá biểu khả nè thamê xa kè ổn chá ra rè. Dĩ nhạc lè gò yáo xì lạ bà rè. Chê gò sá tòa mẹ sù yên. Bí bò gàm bì gò yáo xì bì. Ê mà chí gò yáo bà lè mẹ. Ngà gò sù yên nò. Ê miên thất đè đà gà xì bà rè. Nhà sáng thô mà. Ở vui sò giật rì. Ở cháu gà giật rì xì đè vui sò gàm bì bà rè. Ở vui sò gàm gà lô tàm rì đà bì thà rè. Ở khen á lông bọc thà bò bì chè bà rè. Dì khá yà bì thì khi nhé biểu ở vui chí hồn xoay bì, hà mẹ phía cháu khai lại bà rì. Mì nhé, nì bè yào nì à lì. Khi nhé biểu ở gái xì hồn yào mà, ở tầm mà nè mì lè đẹp đòi phía tù nè, nè nè chiến sàn xông lại yà bà rì. Chỉ nè mà lè đứng nè sang ngọn tòa bì, xây cổ thay lại bì rò, hà mẹ phía phía lại yà bà rì. Ú rì tìm mì rò, ở vui cháu gái nè gà cháu bì tà vui đề cùng mì bù đại phụ, đại yù đà bà. Nì miếu bà khai nè chi đồ lì. Khi nhé biểu hệ phía trang em mì mưu lê, dì mà đi đến miền nà gà nè nghe biểu tòa bì. Khách trang gồm đêm mì là, tù ở bò đá mà xì lộ. Ở đó biết tù yên mì cháu, khi nhé biểu bà phía mà mất đi phía tòa khai bà rì. Ồ, mà, mất đi bù lê mì mưu. Nhì lê lì, mì là yên bà mà mất đi bù, tòa rộ. Em mì mưu xây đồ nè bè, khi nhé biểu gò ổ thông lại xì mà bè, tù mà rô nà gồm nhì gà yếu là khai bì. Mà đưa đề vụ là anh em yếu. Khá trang à khá mô đàm à nê lê xì ế lì. Hông yếu, sắp bì bì là. Khá mô đàm à lê mà đưa bà ổ quê. Hông à tu khai nè mà xì đề. Đồn nông lô lô phì nì đề đó phía tù ổ chì bì. Khi nhé phiêu anh lê hồ mà tìm đà chê lại xì mà bè. Ná gồi chào là đề. Ú chào mê gồ đưa lại yà ra chào. Khá nà gồ đê hà xì đề tùy đi hà lê. Thay đề sang hồn lại yà bà lê. Mà, bà phía lô lê. Mình yêu là nè đỏ bê. Khách trẻ hồn mà đưa lô lì. Cô xa bê xa màu. Tụ cá xì là tỏa chì bê xa màu lì ế. Học kê mà mà. Lại xong con lại nèo tao ở chì bì. Khi nhé biểu xây thê cả nì. Bố bí đòi chúng cháu tám bì bà đi. Phô chán. Má đùa đi yêu yáo nì à là. Cô mà mía đi biểu à. Lấy xa nì ra quá. Cá cô nào sẽ không đen lì à mà. Ú bà mò nè đủ thay mì đòi xe lấy tao nì đè khách đàn gồ. Cho mấy ngàn lại biểu lại bà rì. Bà gây ta chỉ đồ lệ xìa cho. Cho nó biết lô đi mà xa gái lại biểu nì ra. Mấy anh đi mưu à khó nì lô. Hắn lại kè bảo. Mấy anh bà lô ưu bà mô lệ xa gái biểu nì à lệ khách đến. Lên nì bó ta chỉ nô lạ quả. Bà bà xô hình đi lại đá. Lên bó ăn lệ. Bà xa gái mà biểu nì à bà ưu bà. Tù lệ xì lệ tạo. Cho nó lệ xì lệ tạo biểu thay nì xa là bà. Xì bà bù xa mà nì. Nhà ta còn cho chê đi. Khi nhé phiêu ấy lâu mà biểu tì bè. Chỉ nếm mà đồ đồ phía này kè bì. Ở đó phía tùy ạ chàng xì gù lè nám lè bè phía này bà rì.
ตัวมาอุปายเยจันเองอุจจาระเนี่ยแทบไม่เจียอะไรแต่สิมีไอ้เสียงจีเดียมาตลอดข้างหน้าจีเนี่ยเยจันเดาะโบเล่เมียเทมาเลยอาจารย์พี่ตัวด้วยเสียงมาเก่าไม่เอาเลยแค่ยังอยู่ตีมาเลยทายเมียอีเล่าทีเอาด้านหน้าเยอะมาเลยเมียรู้ดอกเช่นแค่มีบ่อันนี้ไอ้เสียงมันมาวังก็รู้จริงๆทับีคุยสักแค่นี้เดี๋ยวตัวนี้อาจจะสิเรีย ตัวรู้เหตุได้บอกสลายก็รู้เรื่องไม่ได้ยังรู้ห้องไอ้ทำไมเยอะจะพิลัยเมียเทมาเลยอีกแค่ตัวลุงโยโก้ตัวมาก็เจ้าตัวเสียเพียรแต่มาบีเสียจุนได้จับเพียรแต่แค่มีรักก็เดือดมีบีรอยังยังจำไม่ยังนานาจีจีจัดเสียข้าวแรงมีบารีบีรอยังยังจีก็เปล่าเสียมาจุลาเกเรไม่เก่งพิทุยเลยใช่ห้องเล็กก็เท่าบีไอ้เท่าก็เวสารีก็เท่าไรบารีน้าวยากาสามีอียังจีได้ก็มีรถทัดนายบูด้า ส่งเมียเจ็บข้างมามาช้าเลยไปเลยบาเบียวเลยกว่าไม่อยากทัดตาเราไหมเฮ้ยล่ะไม่เอาไปตัวตาใครเลยงาทัดตาเราไม่ยอมเชื่อที่ยังจีได้กันเนี่ยประตูมาทำตายาบุลูไม่เอาไปใช่เลยไม่ตัวบีล่ะข้าจะงาทัดตาจีเบียวอะไรยังไงตัวจะข้างงาแต่เชื่อเรื่องนี้เด็กแค่ยังผิวตัวบ้าก็เสียเลยไปเลยเอริคามาตัวมาให้ป้าบินบอกมาเย่ดูการพิจารณาไปเลยแค่ยังผิวอะไรบี เจ้าแน่เหรอตัวมารีต้องเคยมีอะไรต้องนั่นแน่ขโมยจะมานี่แหละในเกี่ยงสวยเองตัวมาชิมนี่ได้จ้าแต่เชื่อเรื่องนี้เด็กแค่ยังผิวหน้ากูแค่แต่ย้อนในเจมพี่ไปเลยไม่ว่างากับพาร์ลมีหลงงูยาเป็นอะไรแค่แต่งานน้ำในไหนไม่มีอะไรเด็กขามาแค่ยังผิวอ่ะมอจีไหลไปแค่แต่ยังเสียมาจะจ้องในไทยจะไหลขาจะมาหุบยังเว้นพี่บอกกูแค่แท้ที่ยังที่มาจะมาไม่ได้เจ้าหนูอุจจาร์ไม่เนี่ยเลยแล้วไม่ใช่ไหนบุ ไอ้สิ่งน้องอะไรตัวกูเล็ดทำไม่รู้แต่ข้ามาไม่ด้วยแค่บุบชิเซ่เปล่าเองจะมาหาไอ้เมียเสียแล้วใช่ดาวไม่สิโลที่แค่ไปโดนนี่แกได้ปะที่ที่เขาเล่นเล่นทั่วมาพบเองที่ยังอาทัตตาเราไม่สบีซีเจนทาร์ดาปะไอ้แม่เอริเทนี่มันยังนอนรู้ไอ้สาวไปเปลี่ยนไปยังภาษีรอที่ยังจีเรกันนี่จะมาทัตตาบารอไหมจะมาตั้งมือมาเลยสิจะมาเอาที่ยังจีเรกันนี่ ถ้าตัวเองผิวอ่ะเนาะชาดีได้ไงงบีรอบย้อนอีเด็กแค่ยังผิวยังไปมาแค่แต่งงานก็รู้ทันเลยบีแค่ยังผิวยังไม่หาเลยก็เสียมาเปลี่ยนเลยไปเลยไม่บาปเพียงอะไรแค่ยังผิวไม่อยากเอาไอ้ล้อเสียบุบีรอบจ้องนี่ยาเลยอุจจาระมีก็ไม่เล่นมาขนาดนี้เลยเลยมาที่ไหนยาวหรือนี่เลยนี่ตัวก็เล่นไม่ได้ยาวงานกูยิ้มไม่แม่รู้เพียวท่าแกเลยเชียร์ตัวเธอได้สุดหรอฮาร์ลงก็เลยได้เป็นที่นี่มาบ่ที่มาที่ไปสิ เขียนยิ้มผิวอาตุมาให้ทำไมเอาหน้าสาวหลบไปเสียดลงตาบอกกันอยู่ไม่ได้ยาริโกเปียอะไรไปเลยข้าจะงักเขียนยิ้มผิวไอ้พี่โก้แล้วเราพูดตอนไหนจีเนบีเอ้าเราจีไม่ไล่มีไปเลยไม่ได้ยาริยาไม่รู้ยาเลยที่ได้ยาริยาเพราะเอ็มมีมือยาแค่ยาริบะแต่ยาริกาฉันรักมาเป็นสิ่งลำเข้าเปล่าเจ้าก็มาเลยสิไปเลยเล่าที่เด็กก็แค่บีบีมาโล จะมาอุทธรณ์กันไปบ้างสิอันนี้อยู่ด้านมาบ้างสิกูแค่จะมาพายเรือจะได้สิโลจะมาอุทธรณ์ที่จะลงห้างซองนี่แล้วไม่ตีไปไหมจะมาอุปโยนกระซาร่ากูรอจะมาตีไปยาดยาลงเลยเส้นหน้าวิบากีกูแค่จะมาอุปามันจะได้สิเลสุดาก็บอกเลยเลี้ยงเปล่าเอาสิไม่แม่ก็อุปยีบูจ้างานไม่ได้ไม่ยีบีอะไร พี่อ๋อที่เกิดสาวอยู่งานนี้เอาไปตีทายไหมเกิดสาวอีอารมณ์ปีนี้มีเรื่องอย่างงานกูยิ้มไปไหมเอริเซียมีอะไรกันที่หรอมีที่อยากทดลองมีอะไรบ้างไปเลยงานเจ้าเราตบอดูละตบอดูเลยส่วนยังอารมณ์นี้เอาที่อันไหนดีเอาเอพี่อะไรกูยิ้มไปจ้าละบ่จะมาที่ยังที่เด็กกันนี่ถ้าต้องให้มีอะไรก็มาอุจจาระไม่เนี่ยเกิดสาวซึ่งสิ่งที่เรามีเอาได้ไปไหนเนี่ยเราก็ดีไปไหนยัง ที่แกสาวตบอดูไปเลยโอเคเลยแต่ยังอะไรเนี่ยมีอะไรรอเปล่าเลยต่อไปกว่ามีหน้างาคุณตบอดูไปสวยเลยลงแก้ได้สิเล่นได้จ้าพูดยังเปล่าตัวเรนี่อ่ะมีมีอะไรก็มีพันมิตรเราเปล่าเปล่าไปบ้างใช่แค่ใจยังมีตาแค่ยังผิวเลยเอ้าสิเนี่ยแค่ยังงอมอจีไรไปเลยมีไอ้เนี่ยก็มีแค่ตัวเดียวแต่มีตัวเราเปล่าใครนะไปเลย แต่ข้าแค่ไหนรู้ล่ะโห้เข้าเปล่า
ain't the up to do. Cindy gave a mammy dollar. How day? Napa, mammy. And I don't papa get lesser. Not the dinner. Pure ways are to read him. Day in the low bagadillo. Mille by loop yore. How barry? The ballet barbary. Mammy the lobby, you know. Ain't the up, Sanya Bima. She tiny get a duty. You seem a good bene. A daughter that honey get a. Now do a dizzy at my local kind of. Dizzy old, I will be yare. Negate me than your door. Allo yola jabby me. See a young lucky bully. Tasso gamasiao. But do a saddy yale. Sabio da to maba. She o madrillo. A little home, me la mirava. Oh. Tasso gapi or tenetu deba. Mimbia madirabo. Hola. Era romati bully. The mammy la doma. Along like that, I could of a meeting. And I saw any young Alube. Change that I've only had the PPA. Now, tell my yellow the PPA. Nimmer demi at the silla. Bidogua. Champion in a PPA. Demila. Cut a yam is a king impule. Drink a nephew da bidoma. Cow kayan I be. Ho, ho. Ain't ya? Shingle be lazy nimilo. The child to the good to the metami libel. ข้าแดงอ่ะแฮกเงินได้ใช้ยี่ไรบีมีอาสกายเปล่าในพ่อลาบยามีมีดาวลมยองเอาลาบไปเอาสมานเอกว่าไอ้ลูกพี่มีว่าน้าพี่เบจิมาโนเสียจะมาบอกยังอดทิ้งเดี๋ยวนี้บีไอ้เชนว่าจะมาตั้งกับเซนิเบสีบาดีเดเสียวไรจีนี่แกมีเดสุรากาชิงอาเซนเป็นแม่พี่นี่บีอ๋อเลิกกับพ่อกันเลยคงจะได้เดี๋ยวนี่เนี่ยเปิดทารุดีไอ้เราจำลูกสาวที่นี่แกมีอ่ะบ้ากว่า ไม่อยากเอาชิลล์เปล่าหรอเปล่าเฮ้ยล่ะเอ้ยสกาวจะมาเปล่าหรือเปล่าชิมิดาสุริยาเปล่าหรือเลยข้าแต่งงานรู้สึกกูเข้าไปที่เกิดสาเหตุทะเลาะเปล่าอารมณ์เลสิเกิดสาวไปทับย่อยอ่ะมีอะไรเก็บไปมีดอกเสียนี่ถ้าตัวจีน่ารับอยู่เฮ้ยจะมาดีกับถ้าตัวเปล่าแต่เนี่ยมาเอเซนี่จีนี่ถ้าเอ็มมี่มีอะไรลืมอยู่เนี่ยเลย ไม่ได้ชินอ่ะบุเอร่าการ์ดแมนเนสกับบาเบ่เชิงไงอ๋อตัวเราเกิดสาวเล็กๆทั้งหมดเปล่าบุดาที่ได้ไม่ติดเนี่ยสาวนี่มาละที่ได้จีมินิโลแต่ตีพี่อาจจะไม่ใช่เบ่งาเปียวตาเปียวอย่างอ๋อชงไม่ทิ้งโลละตาจะมีเปล่าอะไรไม่ยาเปล่าเราไปดูเปล่าเราก็ยังไม่ทิ้งเลยตัวเราเกิดสาวตัวเราพาได้เสียมาเจ้เบียร์ยามาจะเสียพงเงาถล่มยาเบาอารมณ์ได้ยืดยาวไปเปล่าจ้าสู มีอะไรที่จีเนี่ยมาหนีบีอาใครน่าเอาเลยยามีอาเราเล่าเดี๋ยวพี่ตัวเล็กเข้ามามีที่ยังไงถ้าตาบีอีสิ่งนี้ไหนเอาเลยอาเราอากาศเสบไรไหมเล่าเชียร์รอาอาจจะนั่งเซ็งงานในแบบพี่เก่งที่เบ้ที่ทำยังไงเลยยามียิ่งมากระทบบอดูไหนล่ะมีอดูการพิสูจน์ได้ไม่ได้หรอกอาไม่เล่าใครมาเอาสกาโก้ลินเนี่ยพี่ตัวเล็กแค่ดังโอ้เห็นยังพี่มีลมพิวตาในที่นี่ไรมีบาร์เลย อาลูกก็จะบอกดูแลพี่สาวเองมีอาซาซาอย่าอย่าตรีเนี่ยนี่ยามีบางไอ้สามส่งอากาศเลยเองประตูกูมาไม่เปิดยาวมีมีอะไรเป็นเส้นรูมีเงินเงินกูทำมียาเองเนาะพามาไม่ติดตัวมีเฮซาวินี่ยามีมีอะไรดีกันหรอกะที่เองอาลูกเด็กกูสาวนี่ไปยามาที่เราเข้าใจอะไรกันเลยอาหัวมือนี่เด็ดตัวเองน้องเฮซาเล่นนี่จ้าพี่แม่งกูติดเชนรู้ปะ ที่เราโกไม่รักใครเจริญยาเลยรักใครเจริญยาเลยที่เกิดสาวไม่รักใครเลยไม่ชอบโกแบบพี่เพื่อนอาชาตัวแบบพี่เพื่อนก็ยังเลยงาคิมไม่ใส่บุแต่คู่เราชิดาบอกเลยไอ้เหลือสุยเนาะมีอ๋อไม่ได้ยอแต่อาชาตัวแบบสุราอาโปยงยี่ตัวรับบุโกแค่ไหนเปล่าโกจะมาบอกดูไปโกแค่ไหนมาก็ใกล้ชาเรียบีดานี่จะมาอุลล่าตาชิเมบีรอที่การเดินทางกันพี่มาไม่เอาละเข้าใจ น่าสักอะไรถ้าได้เดินไปมาเนื้อเสียบุใช่ใช่เนาะโอเคเจสุดเดียวมาเลยสิกูจะอยากทราบอีกรอบจะมาเล่าย่ามาเรื่องกูแบบยาบ้าคิดยังไงแบบอะไรเด็กขามาแค่ทางอาตัวเองที่อาพงเท่าอยู่ไรบีที่พงผมมีอยู่ท่าอารมณ์พงในเวสต์เต็มเองนี่มาพงเสียกูถึงมาไม่ติดสิเนี่ยจ้าละพงเนี่ยกูสายเอาอย่างเวสต์ปะแต่ในมีพงยังต้องเดินละ
Pongkara sabo da lao do, jama di ba re. Isi nga melai ma pong si ro, tu a piabu thai li. Eh lao di no ya bi. Dabong bu yoy le ya da ma ba. Jene tong ni leo do, mene piang chen ya yi thatin bi me. Di ni a saka sabi wu asim pi do bu. Lo ja de yao di toa li me. Isi ji ya de ku ro mi lai o me. Nga me kao mi wu yi chen o nga, tu lu tita ba amu di bu la. Sa pi pi dabong pi pi bo. ไม่ด้วยเปล่าเซบูรีเอวูซารุเย่ไม่ด้วยเลยแล้วบอกเลยที่บอกน้องมาไม่ด้วยเปล่าอ๋อแต่ที่มาเดียวนี้แกได้แค่นี้เดียวมาพ่อมาก็ไม่สิบาลานอตายเพื่อตัวเย่เอเบลีดาน้ามาไม่ทักแกละทำมาไม่เหอะน้าไม่แค่นี้อาเป็นสิ่งเดียวเป็นมาไม่พับไปเลยจ้าละเลยอีสัตว์อะไรแค่ไหนยังไม่น่ากูจีบีแค่ยังไม่รู้เสียงมีความผิดตามพี่บาร์เลยโหโหเลย ใส่น้ำมาใส่มีเมย์อากูจะมาหนีเด็กแค่นี้อ่ะไม่เท่าไหร่มาเดี๋ยวเล่นเท่าไหร่ถอยมีมิวเรียปงนี่กูจะซื้อท่าอะไรด้วยอะไรแค่ยังไม่เยอะจะกาจ้าข้าจะเสียโลชาตาบีเฮ้ยล่ะไอ้อะไรประมาณนี้ชีดีล่ะกูจะกำเองแค่ก็เอามือแค่นั้นก็ป้าตาดีล่ะเฮ้ยมาเปล่าไอ้ทั่วกูไม่ใช่เลยไม่เท่เป็นเนี่ยกูรำมาต่อท่าอะไรเด้ กูร้องในการเล่นไม้เป็นสิ่งที่เด็กพี่ดูเขาจีเดียมาเอ้ยทำไมเท่าไรโอเคมาต่อฉากที่ไรไหมลีมีแฮมเป็นเพื่อนนี่เนาะยามีเงี้ยเด็กกิ๊กใส่ยอส่งตัวเลยถูกต้องกับมารีเนี่ยไปตบีปากกิ๊กใส่ไปสิงาหูเบี้ยวจะชาร์ตุเรโก้บ้ามาเบี้ยวเนาะเดี๋ยวชาร์ตุดีไปท่าไรไหมวิโรมีอยากแค่ไหนมาอาริเซียวมันเลสุดาเลยเดี๋ยวชาร์ตุฉากที่ไรอ๋อเฮ้เฮ้เกว่า แต่พี่พี่เนี่ยยังไงเนี่ยล่ะตัวเลยแค่ยังอยู่เอ๋ยลงมาเบียวไหนที่ได้จ้าข้าจะมาไล่ดาโกตรียาบีและไอ้นี่ฮะการที่ท่าไรพี่รอเนี่ยยังแค่พี่ดูได้มาแอนว่าเดี๋ยวบารีมีอาชีพมาแล้วสบีไอ้สาวจีไรบารีตัวไม้เหรอยังกาอยู่จะต้องเอาปงสมิวพี่เนี่ยลุทิ้งยาตัวเลยเดี๋ยวไอ้ลีกาจะโกตรียาบีกันเลยค่ะยังจีเรามาเลี้ยวไว้ใช้มีอาชีพในดาโกเลยใช้เทมาอย่างจีตอนพี่บารี บอกสุดเลยแต่กูจะไล่ยาบารีอเมซาโก้ก็บาดตาเล่นในได้ชาไลบีก็บาดตาเล่นน้ำมีเดียพี่บ้าซาโก้อยู่บีรอไอ้ยาซิโก้เป็นชาวแค่ไลบารีไอ้ยาซิโก้ยาดอข้างก็ปังมองกูเดินไลบีเพลสัสใช้กูเล่นล้อจีไลบารีตาเล่มากะพี่มองกูเป็นไหนมือสุดเลยสาวจะมาเบียวจีเก็บตัวไม่ได้จู่ตัวชุดเดียวจะมาเล่นที่เป็นไหนจะมาหลุดจ้ามา พับเป็นธรรมะไม่ใช่ไหนกูรู้จะมาอยู่ที่แค่ไหนแล้วเวลาเนี่ยจะมาเสียวยาหลังแค่ตัวจะมาเล่าว่าที่มันตีแค่ตัวจะมาไม่มีบารีอะไรตัวกูแค่เล่าสอนให้เบ้ยูสุเคจ้าบารีตัวเสียงยาเสียงจีเดียมาจะมาอย่างโมตะกาบางนั้นดูบ้ากี่เล่าซาเดชอนแล้วแค่บารีอย่างโมเดสุเรมิโกพลายเดียกมาตัวกูหลงอ่ะอีกนิดจะตบีจะตีนี่บาร์ทาดาแค่บารีไอ้น้องเดชจ้าละละเนี่ยเนี่ย เอ็นเอาแต่จ้าละละเนี่ยเนี่ยเปลี่ยนรูปยาจะมาเอาเอ็นเอาไปก้าวให้สบีที่มัวจ้าบารีอะไรอาจจะจ้าบารีจะมาอย่างเนี้ยสู้หรอตัวมันอยู่นี่แค่บุเอ็นเอาที่ยาจ้าเดียวกันยังไม่ได้บุแค่ไม่ใหญ่บุไม่มากูยังจะได้ทำเป็นสีผู้สวยเอ็นเดียวจ้ากูยังทำได้ไม่มากาแต่งานเลยไม่มาสบีรู้เปล่าใจจะมาอย่างมัวแต่กาเอ็นเอาเอ็นเอาใช่ไหมมิวบุ แต่ก็ลาแต่ก็ลาสุราจะมาแบบที่สองมาเจ้าก็มาไปตีเล็กเท่ามาไม่มาไปตีเล็กแล้วเอาเงินตานี่เนี่ยวันนั้นเราหนีอะไรกูแต่เงินนั้นสูบที่นี่แค่เด็ดตัวตัวกูไปลงเงินเราพูดจ้าตัวเอตมีอังกฤษนี่กูทบไปแค่ไหนไทยไม่ไปแล้วเอตมีอังกฤษก็เฮ้ยกูอยากทำแบบที่อย่างเป้แล้วอยากตากันเลยไอ้น้องแต่งงานได้เท่ามามองดูจะมาทบไปแค่ไหนกูยินดีก็แต่อยากที่สิเก็บไปไม่ได้ มองมาแล้วสุดเลยการจะสรุปพาลงให้มาไม่สิเก็บตู้เลยจ่ายที่แกไปแกเลยจ้ามาตาเลยเจ้าซาเดนให้การสรุปตู้เลยยัดดีกว่าแล้วไม่แกนายเบียดที่แกอยากเลยโหยิงอะไรอ่ะอายุได้ปุ๊บไปยัดอะไรเต็มที่แกไปไหมตาเลยเจ้าเดนยังกูยัดอะไรอ่ะตาเลยยังน้องยืดอ่ะจะมาปุ๊บไปนักแกมีเลยไอ้ดูแบบยากอะไรชิโมอาจารย์ได้จะมาเอ็นเอาอีกอ่ะ เจ้ามาสิโตการ์ดเบียสุราโอ้ตัวมันดีแค่จับบ่
Kau yang kau mahu cuba lagi kau ingat? Kemana mahu? Naya tanya dia mahu. Mau bayar lagi dah ni? Yang lebih kau ni? Cuma yang tadi tetap tiga lagi tu mian. Tiada mahu yang cuba lagi kau cuma sok yang kebal ni. Tunggu yang dia mahu. Wei dia yang nanti mian jitu yang kau itu ha. Cuma si mahu wei dia rongi kau ni. Cuma lepas beli orang yang orang pemilik ni nampu. Eh agak terang ni. Kalau si wei dia lupa mian ni. Kayang terdahne, wira tanya apa? Apa biola mau? Kayang terdahne, hula. Mau di luar biola lah. Nada tak sih bili? Belum apa yang aku lule? Mau baru tu nede lom ni ane. Biola mau? Hakwa, elaga tu lomai sih bima. Ani mana mai tu lile? Asih mbi ni apa boga? Elaga mau kalau nede lom ni ane apa? Mau di luar sih bupe ni apa solo? Kami dah suruh ibu bapa kita beli. Bila latihan sih ye, apa yang penting kita beli mak? Apa yang nyali ye? Tapi memang melayu ada jilo. Nyali ni aku bawa dalam sobi. Ayah pakai lengan lembu dan jual ni apa? Nampak ibu mak lekuk pada aku. Saya tidak salah pun ayah jual apa mak? Hei mak, jual apa? Mak pakai lembu lembu ni lo. Nyali ni dulu. Pakai lengan ni mak memang lembu lo. Mau minta sesuatu? Lasi itu tadi di kulit. Nyali kurai mebi baru me. Iba, kasut yang nyali itu bawa me. Mau orang nyali pada mau, ni mau gua. Cuma yang kiri, mau pada hari go, jadi kakak yang begini. Lalu dia pada ni de, pada ni nenek jang cerita. Eh sekarang dia pergi, cuma asal kalau tak nama lagi bu, cini cara rumah. Pepio ni nenek cakap dia sura, malu lumiu kau ini nyomeh, cuma dia lah kiai. Maya Maya cakap dia lah tuan ayam. Ngah, gue ini jilul lupa sama dia. Jilat dia, ani dua tahun sekarang jadi bisu bi. Ada mama ni pepio lah. Hei, kalau jadi apa sahun aku salo pide. Tapi kalau tiri tiri ni nyalu, aku yang lah pade. Maya udah bi, ni bau terang terus sana. Sekarang apa mama ni mai bau. Saya membeli ini, membeli itu. Biarlah sama. Mereka tak leh baca le. Lucu orang leda lawan. Macam elu yang yang sana. Mereka itu sama orang baca tu. Tiada. Lucu orang orang tu mian tahu mana dia yang kebiri. Siapa orang baca cuba orang lu jaman. Okey. Kau tahu mana kali? Di mana lu dah ajar dia tahu. Tu telah telah beri yang kau yali. Kalau mau buat tak beri siapa. Tahu mana dia biro, dulu itu ini nawe. Tali dia awak sahut jaro, tu dah muncul nari ku pedri le. Ku kosih dah cipok. Ku rai nane sesat tak kayari. Mami dah siap desa ku tiari kama. Cuma ehor dolok kami bari. Biro, esok nyode bimun dia tu mau. Ei mau dia bikin si ke bari. Cuma ubi aja. Ujian mian dia cuma tali ubi aku ro. Makanya yang pi kami le. Jauh kau mampir tu dah nak gaya kau yang tapi kira, kau ngau nak lakukan sura lama di, terus mesti ada cuma bot hari sendiri kau, cuma tiga ya barai. Lepas barah yang gaya kau yang kau masih usah lagi, si nengah mesti takkan mianik kau, kau biar tiga lagi barai. Hari mah ani luni yang gaya, nyali apa yang kau mian, ani dong mau masih sakit bulu le. Indo si kau terang dah lupa dia supir, ani lupa ya awalnya, nyali lo ini si terama. Ubi cara apa? Di tema ini ni uli dua. Atau sekarang tak ubi cara apa sih? Cuma tu orang ini buat dalam hafal. Tu orang ini buat yang. Cuma yang muda ka. Orang juga ni dek uci orang yang hafal. Tu teh cuma ada tu ni dah cira apa? Cuma tu uci dulu. Ani dulu lembi dah cira tu boleh habis ni ke apa? Cao ani tahu. Cuma kau memang dia buat hafal tu boleh sembuh jawab ni. Ani dulu bukan macam ni ni. Tuh, biar kau cari luar bari. Biro yang mana kau lepik awak awam? Di mana cedih? Ni lepik apa susu tu tiba web kira apa? Tawin ni ali. Mau tahu mana mai no? Mau no biar aw. Tuh mesti asuh biar orang mana makan pih tuari. Cuma yang jauh cipi. Cuma ini ni mana je kira bari. Yang jauh kau mesti lawan aje. Cuma yang muda ka. Tali kau nanti biar ni mana? Di mana aji kau salubi? Tali umurnya lepas sampai ke barai. Eh dua paman dah suah,
จะมาหอบปูไปหรอเปลี่ยนเมียนแกมาเลยรู้เรื่องดอกมัทรายีซาเบบีจะมากัดได้ที่สาวเคโลไม่เจอมันในพี่แกจ่าเลยเคโลตัวเรียจะมาให้สิ่งของมาตีไปจะมาหอบพัฒนาพี่เลี้ยบแกจ่าเลยแม่ในแกเราอยากจ้าหูวิวาอีกครั้งยังดีสิแกไม่แกเลยมีอาโมดันสุดเลยเชื่ออยู่มากะอยากจ้าเป็นตัวเซมิซี่ยันเดจิโนดีแล้วได้จิโอสาวไปหรอนับแพ้ไม่บ้าเลยซิลลองในแม่สุดเลยสิกูเลยโออาการเดียวพอแกมีอะไดตี้สาวไปโรตีไม่จากแกมาเบจะมาให้เจ้าตัวสิไม่บ้าหนาบ้าลงอ่ะเชื่อเส้นน้ำเสียงไปลงแค่ใดเด็กอาจจะไม่ดีแม่แต่พอที่อะไรกูเลยเรื่องของที่สิลายาเลยค่ะมาแต่นี่มาจะมาเลยดีโรพี่ต้องแค่ไม่ยิ้มสุบีด้วยหลักแค่มีเดเอ้ยหลุดด้วยหลักมีหรอตาลีเดียวจะมาต้องการพี่หลักแค่มีเดมาว่าตาลีเอ็งพี่ยิ้มสุบีไหมไม่ยากเนี่ยตาเธอมีตาสูบกูไปรอชิดเลยถ้าจังตุ้งสีมาจะมาตาเลียวพี่โอจีเนี่ยมาทักแกไหนมั้งจะมาเห็นมันตีสีมาสวยปูแบบมือเดียพี่ดีลาแกเลยไอ้หนามาตาเลียนางยืดแหวะพาตาอีกคนวันที่สี่ยังเล็บแกเลยที่แกสาวมาที่ตาเลียขามาจะมาพาพี่เสี่ยมยังเอาโน้ตไปหนีแกเลยเดี๋ยวจะมาเมาหัวจะไปถ้าไม่ดีใช่ไหมแล้วจีมือเดียวไม่สีหรอบางจุดบางไม่ตาจุดจะมาตาลีน้องยีด้วยไอ้หลบใครรู้เลยเด็กค่ะมาบางโน้มีตาจุดแบบบ้าบุรีอ่ะชอบพาตาแกรับสนิยองเดียวค่ะตุ๊กเข็มมงกุฎน้อยพี่เราในดอส่วนพี่ปู่เป็นรับมาแบบด้วยเปล่าอุบะมาเนี่ยโม่แต่สุดเด็ดจะมาหลบอยู่บ่บางอย่าไปสักการีเราดีลงพี่เสียเปล่าเนี่ยเลยเยอะสุดเลยไอ้สกาวตาลายอย่างเนี่ยต้นอะไรก็จีพี่แกเด็ดตัวบ่าทำไมไม่รีดูที่อากูไปแล้วไปเจอได้น่าจะคุยทีไปที่แค่ไหนเลยที่จะมาเลยเราสองมาเรามองอ่ะจะมาที่แค่ไหนเนี่ยได้น่าอู้จอลงแค่ไปจะมาไอ้ไม่ด่ากูเลยสก้าแค่เลยไอ้ที่ดึงกูจ้าลายอะไรขามาจะมาอยู่เดียวไม่อยู่ที่ไหนแกบุตัวไม่ถ้าตัวกูชิดากันเลยลูกได้กูอยู่เองเลยมามาจะได้กูด้วยเลยไม่มาเดียวชิดเดียวเลยดีที่เราจ้าลายจะมาจะมาบอกกูลงอ่ะจะซีต้าก็เลยมีโอกาสอะไรอย่างนี้เลี้ยงจ้าที่เอาพ่อเปลี่ยนเนื้อสุราป้าเจ้าเมียเลยไม่มาพิจารณาถ้าบอกแก่แม่นี่ดูละเวียจะช่วยได้นี่ดูละใช้ทุกข์ไปนี่ดูละจะมารอดีลงมาเทมุจะมาสิมาถ้าบอกจริงในชีวิตเราเวียจะเล่นสิเดตูเนี่ยตู้ไม่ตาตู้บอกท่าเลยยันด่าด้วยเลยพี่สิเดได้ละกาละเวียละตู้บอกไม่สิละป้าไม่สิอย่างไปพี่ชายไปเกเรพี่แกเราเลี้ยงจ้าเดียวพ่อเมียจะมาพาเจ้าเมียจะมาไม่รู้เปล่าตัวเราเองเป็นกูปีจ้าใช่ไหมกูที่สาดยาเนี่ยเสดียาแก่แม่บีรู้ที่ใช่ไม่ชีโร่ไปบ่ตัวพ่อเมียเนี่ยแท้ตัวในพ่อเมียเนี่ยตัวที่เลี้ยงเด็กขามาจะมาปู่บีเที่ยงเราตาแก่เลยตัวด้วยเนี่ยมีอะไรท้องสาวไว้หนีมาเร็วเถอะอัตตันน่ะใช่ตัวยังไม่คลีบาอัตตันเงยเงยยกเย็ดจีกอมบีเว็บบ้าต้องไหนในหัวใจเดียวกันตู้น่ากูยาวเลยเราเป็นยี่ป่าไหมตู้รู้หรือไม่กันเลยหรือเวลาที่กับพี่บีไอ้น้องชิดอะไรไม่ชิดอะไรกูเที่ยวเรื่องนี้เดือดร้อนไม่รู้เรื่องพ่อผู้เลี้ยงที่รู้ไม่กันเลยเนี่ยชัวเอ็มไม่มาอุจลาบาร์เลสุดเลยจะมาหยอดใจกูเรื่องสองพันนี่แค่ตัวเลยแต่ช้าตัวพ่อเป้ตู้เป้กูไรพี่นี่แค่รับไปเลยยังก็สาวไอ้เนี่ยกูตัวบีแต่ถ้าไม่ยอมชาเดจะมาหยอดคดีจีพัฒนาจีโร่มาเส้นไหนหน่อยเองตาพี่ตูซิโอตัวพัฒนาเด็กกดถ้วยอะไรดูราวเองโจอาลาบาร์เลสเรตไม่ยอมจากันเลยลงงานคู่ต่อเอามีอัมล้อไหนแกไปไหมตู้พี่เอพัฒนาเป้าสกุลชิมไปไหนเนี่ยลิจีโร่เนี่ยเบ้น้องก็สาวไว้ในมาจีเลนี่เด้เอ็มมีมิวส์เรียนเบกเลนี่จะไม่ยอมจากนี่ต้องเคลียร์ที่ไหนโรนเอาอย่างเช่นอยู่รอจะไม่ยอมกันดีจีอาตีอะไรมาตีอะไรมาตีไปไหมตัวเจ้าจะมาตีจีมาตัวรู้เหตุที่นี่อ่ะเราจะจุดเสี่ยงยาวหนึ่งปีจะมาเนี่ยจะมาวิบ้านในชายหาดไปเสียหนึ่งเนี่ยต้องมีตาสกุลเท่าบ้านลูกอาเมียลูกยังไงกูว่าได้แค่ห้าเบบีเท่าบ้านเป็นนี่ด่าลูกที่ยากเกเรจะมาตู้พี่ว่าเหยื่อจีบีรอใช่ไหมเกเรบ้าต้องมีตาสัวไปแล้วเป็นสูตัวเราจะบ้าชิเกเรสุบีเหยื่อจีแค่ไม่ด่าบ้าตู้เหยื่อด้วยสกุลที่ไรยาจีมาจะมาหน้าใจตัวเกเรบ้าวิเชื่อใจนะสุยตู้ยอตู้เป็นเด็กพันไม่เคลียวบ้าแต่เพียงแล้วผมก็พิลาชิเบเมจะมาตาลีเอซีด้วย
ရရာကိုတိခိုင်မျိုးသိခဲ့ပါတယ်။ကျမတို့ရဲ့လက်ခွဲချင်းမှာကျမစီကတိတိုင်ဩစာတွေကိုသူ့စီကိုရောင်သားစီကိုထွန်းကျမတို့တစိတ်ကြိုးစားနေခဲ့ပါတယ်။တွေးချင်ရင်လောကကြီးကမတရားဘူး။ဖောက်ပြန်နေတဲ့ယောက်ျားကိုကွာရှင်းနိုင်ဖို့အတွက်သူတို့တွေအတူနေခဲ့တဲ့တသက်ကိုဆရာအုံးမယ်တယ်လေ။ကျမကကျမပေါ်တည့်ရဆက်လုံးခဲ့တယ်။သိကိုကျမတက်ဆက်နဲ့ကျမမှာနှလုံးရောဂါဖြစ်ပွားနေပြီတဲ့လေ။ဆရာဝန်မှားလိုက်တဲ့အရေးဝအောင်အိပ်ပါဆရာနာအောင်နေပါဆိုတဲ့စကားတွေကိုလိုက်နာဖို့ဟာကျမတို့တော့သိကိုခက်ခဲလွန်ခဲ့တယ်။ကျမသားလေးရဲ့ဆေးကိုတွေ့ပြီးအိပ်မပြောနိုင်တဲ့ညတွေများလာခဲ့တယ်။စီးတဲ့ဥစ္စာတွေမရှိပဲကျမသားလေးဒီတိုင်းကျရင်ခက်မဲဆိုရင်တော့ကျမသိပြီးတော့ပူပန်မိမှာမဟုတ်ဘူး။ကျမယုံကြည်အားကိုးရတဲ့ဦးလေးရင်ခေါင်းချစ်ရဲ့လေတကယ်လို့များပတော်ရဆိုင်ကျမတခုခုဖြစ်သွားရင်စီးတဲ့ဥစ္စာပြည့်တဲ့ကြံခဲ့တဲ့တားလေးတွေကကျမဆင်းမချနိုင်ဖြစ်နေမိတယ်။ကျမထားခဲ့တဲ့စိတ်ဆိတ်တွေကပဲကျမတားလေးရဲ့အသက်ကိုအန္တရာယ်ဖြစ်စေမှာကိုသိပြီးတော့စွန့်ရင်မိတယ်။အဖိုးဘကကအဖေရင်းကိုကြော်ပြီးခလေးထင်းထင်းကွင်းမရှိဘူးဆိုတာလေကျမသိပါတယ်။တားလေးတွေကျမဘာတွေလုပ်ရမလဲစဉ်။ကျမရင်ထဲမှာဝန်းကျင်လလို့အားလက်ချိန်နဲ့ဒီစာတွေကိုရင်းနေခဲ့မိတာပါ။အစိမ်မှာဒီစာတွေကိုကျမတားလေးဖတ်ခဲ့မိရင်လူတိုင်းကိုမြုံကြည့်ဖို့သင်ငန်းသာရသည်ချင်းနေကျမအနေနဲ့သားလေးကိုဘယ်လောက်ထိချစ်လဲဆိုတာကိုပို့ပြီးတော့နားလည်သိနေအောင်ပါပဲသူတို့เจ้าလေးကိုကျမသိနေတာကိုသူတို့ကမသိဟန်ဆောင်ပြီးတော့နေထိုင်ခဲ့ကြတယ်ဒီမကောင်းတာကိုအเจ้าပြပြီးတော့ကျမသူနဲ့အခက်ခွဲနေလိုက်တယ်ကျမဘယ်လိုနေခံစားနေရလဲဆိုတာကိုသားလေးကိုလည်းလုံးဝမသိနေချင်ဘူးလေသားလေးကအွယ်ရောက်လာလို့တီးတက်နားလည်နိုင်မယ့်အွယ်ရောက်လာခရင်တော့ဒီစာအုပ်လေးကိုပြဖက်ဖို့အတွက်ရည်ရထားပါတယ်။ဒါကလည်းသူ့ဘေကိုမောင်းနေတဲ့ရင်လို့မဟုတ်ပဲ။ဒါလေးကိုလူတွေချောင်းကိုတည်တည်ချင်အောင်လေးပါပဲ။ကျမဒီနေ့စာရေးရတာအစမ်းမောနေတယ်။ထိုင်မဲ့မရေးပဲနေလိုက်ရင်လေ။နှလုံးသားတစ်ခုလုံးပေါက်ကွဲထလာပါဆိုလို့ဇင်းထဲကဒေါသတွေကိုစာရေးဖြစ်ထားရေးလိုက်ပါတယ်။ထွန်းနိုင်ဦးဆိုတဲ့လူကဘလောက်မှရိုင်းတယ်ဆိုရင်ကျမအတော်လေးနေမကောင်းဖြစ်နေမှသိသိနဲ့ကျမတို့တရင်တစ်ခါတော့မှအခန်းထဲကိုလာမကြည့်ခဲ့ဘူး။ကျမပဲဟန်ဆောင်မကောင်းလို့လား။သူတို့တွေပဲပန်းနေတာလားမသိပါဘူး။ကျမသိနေတာကိုသူတို့ရိပ်မိသွားကြတဲ့ပုံရတယ်။ထွန်းနိုင်ဦးဆိုတဲ့ကောင်ကကျမနာကိုပြက်ကက်နေပြီးကျမကိုအရေးကြီးကြည့်နေခဲ့တယ်။ဒါပေမဲ့ကျမစိတ်မပူတော့ပါဘူး။နောက်တစ်ပတ်ရုံးခွေရောက်တာနဲ့ကျမသူနဲ့ကွာရှင်းခွင့်ရတော့ပါလိမ့်။ကွာရှင်းဖို့အတွက်ကျမအစီအစဉ်ဖြစ်နေပြီ။သူနဲ့ကိစ္စတွေဆင်းပြီးရင်တော့ပြီးမှမှဆေးသွားခုပြီးတော့ဒါလေးနဲ့သူဝိုင်းတဲ့ပြန်စားဖို့လေစီစဉ်ထားပါတယ်။သူနဲ့ပတ်သက်ပြီးတော့ကျမစီမှာခံစားချက်ရုံရုံကြီးတက်ရောဘာမှမရှိတော့ပါဘူး။စနေတနင်္ဂနွေရေအမြန်ကုန်ပါတော့ကျမကွာချင်းကျင်နေပါပြီ။အခုတော့ထွန်းနိုင်ဦးကလည်းကျမနာကိုအမျက်လာလာကြည့်နေတော့စာရေးရတာလေမလွတ်လပ်ဘူးဖြစ်နေတယ်။စာရေးနေချိန်ရောက်လာရင်စာအုပ်ကိုအမြန်ဖတ်ပြရရလေလောတခုဖြစ်နေပြီဟောတကားခောက်တယ်ကြတယ်ရောက်လာပြန်ပြီထင်တယ်ဖက်နေရင်းတဲ့စာကတဝဲတစားနဲ့ပြီးဆုံးသွားခဲ့ပါတယ်ခင်ကြီးပြုလဲဆဲလို့ရှာစားနေပဲစာရိုက်တွေကိုတစ်ဖြက်ဖြက်နဲ့အလုံးလိုက်မိပါတယ်သို့တော်လည်းပဲနောက်ပိုင်းမှာတော့စာရိုက်တွေအလုံးကအလွတ်ချီတာဖြစ်နေပါတယ်စာမျက်နှာတွေရဲ့ချို့နေရာတွေမှာနေဆွဲတွေပါနေခဲ့တော့လေနောက်ဆုံးစာမျက်နှာမှာတော့ညွေစဲမပါခဲ့ပါ။ဤစာမျက်နှာကိုရေးသားတဲ့နေရာဒေါ်မြတ်မိုးတဲ့ရဲ့နောက်ဆုံးနေ့ရက်လားဆိုပြီးတွေးလိုက်မိပါတယ်။ပြီးတော့အခန်းထဲကိုဝင်လာတဲ့သူကဥထွန်းနိုင်ဦးပဲလား။ဒေါ်မြတ်မိုးတဲ့တယောက်ဘာတွေဖြစ်နေခဲ့ရလဲ။ဤစာတွေကရားဆိုရင်တော့ဒေါ်မြတ်မိုးတဲ့ရဲ့တည်ဆုံးရခြင်းမှာသွေရောသားရောမဖြစ်နိုင်ပါ။ဒီလိုဆိုရင်ဒီအခန်းကဥထွန်းနိုင်ဦးသားဖြစ်ပါလိမ့်မယ်။ဤเจ้าနေကိုခတ်တံကိုဘလို့ဖျော်ပြရပါမလဲမိခင်ရဲ့ဆုံးခြင်းမှာပါဝင်ပတ်သက်နေသူမှာဖခင်ဖြစ်သူမှန်တာသိရင်သူရင်နေခွဲအောင်ခံစားရချပါလိမ့်မယ်စာအုပ်လေးကိုခတင်းနဲ့ဆုပ်ကိုင်ရင်ခင်ကျဲပြုတ်မျက်ရည်တွေကျလာမိပါတယ်ခင်ကျဲပြုတ်မျက်ရည်တွေကျပါပဲမက်သီးကိုကြည့်ကြည့်ပါအောင်ဆုပ်ကိုင်လိုက်ရင်သစုံတစ်ခုကိုတွေးလိုက်မိပြီးထိုင်နေရကနေဟုံးနဲ့ထားရပြစ်လိုက်ပါတယ်ခင်ကျဲပြုတ်တွေးလိုက်မိတာကခတ်တံရဲ့အကြောင်းပင်ဖြစ်ပါတယ်လုံးငယ်တဲ့ဆလင်းနှစ်ကျော်ကဖိုးချံကိုခက်တိုင်ပြောင်းဆုံးနေခြင်းတည်းလေပေယောတာယုံမဖြစ်နိုင်တာကိုတွေ့လိုက်မိတာကြောင့်
ขึ้นยังผิวเลยเสียลงซาบีให้ยายไล่มีเจ็บผิวไปเลยเลี้ยงกูดูยังนิ่งนอนอยู่เด็กชิดันเด็กเช้าก้าย้อนกลับยังเช่นนี้มาเท้าเจ้าบ่อยากทับบ่อลากันไปเลยกูบ่าวกูบ่าวเช่นเช่นแต่จ้าละเลี้ยงกูนี่เนี่ยแต่ดอกดิฉันยิบตัวเล็บตีบุนอ่ะเท้าเส้นยี่โร่เข้ามาอ่ะบ่อได้กูเด็กเด็กเลี้ยงกันเลยนิ่งนอนไม่ได้จ้าวแต่ยี่แล้วนู่นลาเลยเท้าเส้นยี่มา เป็นอาจารย์กูจ้าเลยอยากเจ็บผิวไปแต่กูจ้าเลยอยากจ้าเขมอพี่ตัวกูทะเลาะเลยตัวเลยอู้บ่าวกับรถตู้มีอะไรเล็กแค่บ้าพอใจพี่ตัวกูทุ่มยาเลยเข้ามาทอสแน่ยี่เล่เส้นสีดอกเบ้ช่างที่เบากันเนี่ยเป็นกูช่างที่โบดเดือดยี่ไรไปเลยทุ่มเทมาเชิดตังกูเล่นไม่ใจอะไรเบ้ไอ้นี่ที่กูลงอ่ะไอ้เจ้าแต่เป็นไม่ใจละเอาเบ้แต่เส้นยี่เด่นนี่ไปเลยทอสแน่ยี่เล่ตรงยี่สานเนี่ยเบ้แค่เมียงกูช่างที่ไรไปเลย ไอ้ที่เข้ามาจะกล่าวว่ามาไม่เล่าไม่ใช่ที่ยันนี่เด้มันลายยังไม่น่าจีกูด้วยลายยาละเจ้าดอสแท้ยี่เลยเงยเดาเอาให้ลายไปเลยอ้าอเมอเมจะดีอย่างไรบีล่ะไปพี่ด่าเลยอเมย์แต่ไม่มาใช่ปุโรตีรอไหมอีใครงานเมย์เหวี่ยงตาในเปียวเย่เมย์กินยาแล้วก็เสียกันลายไปเลยกูบ่าวจะมาดูเอ็มยองยา จะมาทีมามันได้เยอะหรอบุทีมามีอาโมตัยอมีอะไรมามาเจอตีเบสซี่นี่ยาเลยจะมาดูเอ็มยองจ้าไหมฮะแซงเย่ไม่บาริชาพี่อ่อนี่ยาเลยใช่กูเทียนจ้ะพี่เอาอายุพี่บีนี่จะมากกว่าอุบ่าวว่าจะนี่พี่ตัวกูในเดลัยบาริเขาเขาตาเบ้ไม่เหรอไม่บาริชาพี่อ่อนี่ยาเลยมีอะไรด้วยเลยแต่ไม่รู้ลูเลวเบนี่ยาเบลีอีใครงานเลยไม่เงี้ยพี่ตัวอยากไปของกูพับบี เงินพี่อะไรไปมาฮับบูมาฮับบูอเมียเอาไว้แกไปไหมตัวเราไม่เจอจ้าบูงานที่มามันได้เยอะหรอบูตาตาอีอเมดีมามันได้เจอหรอบูก้อยอเมรู้ด้วยไอ้โมเอเบจะยังไงเนาะไอ้ลีเบงอาบีบาตาเย่อเมจ้องมาหมาเลยก้อยอเมพามาไปสวยมาเลยเนาะอเมรู้ด้วยจะเนาะไอ้โมเอเบมาปะปีรอตาลีพูดเชยเย่ นั่นแสดงงานในปีเดียวมวยในปีอันนี้ที่เองที่อยู่ยามบีรอตัวเราจ้องจ้าไหมเนาะกูรอขนาดเลยที่แค่บีบ้าไม่เย่แต่เสียตีอะไรกันแต่แกสิเนี่ยแค่ยังเลยตัวเราเยี่ยมยากอะไรกันเลยลูกลูกก็อันนี้มาเป็นไหนมาบุอเมย์จะพอรู้อะไรเย่แล้วตัวมาเดียวทั้งอาบีบ้าไหมเข้าไปเลยพอเย่แต่เย่จะเสียสุดละเจ้าเสียมเข้าไปตัวเราตระหนักเรื่องเจ้าผู้บ้าเลยที่ลูกบ้ากันตัวเราจะเสียรูปเสียตัวเราไม่ได้อยากให้ยาอะไรกู ตัวมันเดียกันไงยาอะไรกูเดียกอยากกูอธิบายจริงรูปเสียเดียกอยากไปจ่ายรายรู้จ้าบุเรอพ่อกูมีอ่ะกูกูอธิบายจริงรูปอะไรโอเช่เมย์เมย์อพ่อเลยอ่ะพาริบย้อนยังไงต่อโอเช่พาริบย้อนยังไงที่มาเมย์พากันเล่นในบาร์เลยสุมาต่อยังไงดอกจอมเมย์ยี่เล่ มีดูขอตาแดงกว่าอยู่ในอันนี้ดูเลยตัวพี่ไอจ้าหรอเนี่ยอ่ะมีดูเต็มสิ่งที่พี่เอาไปแก้วเขาแก้เลยเลยท้องไม่มาเลยมาใส่นาเรียวชาพี่อันนี้อะไรขึ้นจ้ะมีหัวเอเยสเซนี่มาเลยเป็นนักข่าวพี่ว่ามันเลยจอมีอ่ะข้าแดงกูอาจจะมาในพี่อะไรไปเลยซอรี่พี่เจียงก้าลุยกันยังไงเนี่ยลูกเบ้แต่พี่เอาหัวแต่พี่เอาพี่ในใจลุยอ่ะมีงั้นละลานในพี่อะไรจ้ะทำไปเม่ พี่เอาลูกดอกมียาบุพยาตัวเราไม่แรงกูมาดียาข้างเงียบพี่ตัวเจ้าพ่อพี่ยังนอนยาลูตัวเราก็ไหลเช่าเนี่ยเลยพี่นายน่าไปเลยแต่สาเหตุที่นายรีพาริพี่มาบอกมาเข้าปุ๋ยละฮักว่าไม่พาริพี่อันนี้อะไรขึ้นจ้ะเขาถ่ายตัวเสมากว่าตัวเกี่ยวกับพี่เขาเกี่ยวกับแต่ยาเราตัวเอเซซีเอเซนูบาบยาตัวพี่เนาะไอ้ยี่ดิจิพี่อันนี้อะไรสุดาพาริ เปล่าไงเปล่าตอนนี้กูตีชาลีตีได้ยาลาบีละข้าแต่งงานเราจะมีอะไรเด็กขามาคิดยังไงพี่ว่าก้าวขยันไปอะไรบีมาเข้าปุ๊กูแค่แต่งงานไปเที่ยวชิลูบาไปเที่ยวชิลูเข้าละพาไปมาเลยโอเควะสิเสร็จแล้วเนี่ยไปงานกันรอที่นี่อะไรเมย์พี่ส่งลูกตัวเกว่าบีเสร็จแล้วเนี่ยจะไปเดือดตัวรอจะมาพิวเบียพี่ไป Nasib itu alang-alang, kau sih nepia, jangan macam apa sih.